แน่ๆ พอถึงเวลาก็เอาอีกแล้วเด้ เตรียมกวาดใบบงใบไม้มาเป็นกงเป็นกองไว้แล้วเด้ทุกคน ช่วงนี้ก็เป็นเวลาประมาณตี 3 ตี 3 จะเข้าตี 4 ประมาณนี้แหละ เป็นเวลาที่แบบว่าเมื่อคืนนี้ 18 องศาแม่ทุกคนเอ้ย เสื้อแขนยาวสองโตก็เอาบ่อยู่ เพราะว่ามันเป็นเสื้อที่บางหั้นนะ มันบ่แม่นเสื้อที่หนา บ่แม่นเสื้อกันหนาว คันสิใส่เสื้อกันหนาวมันก็สิหนักโพด ตัดยางไปก็หิ้วไปนำ มันก็สิบ่ไหวติบ่ ก็เลยต้องบรรเทาความหนาวด้วยการจูดใบยาง บ่จักไฟสิไหม้สวนยางเขามื้อใดก็บ่จักดอก ไม่ต้องห่วงเด้อ ตราบใดที่ยังหนาวอยู่ก็คือสิจูดทุกมื้อ เพราะว่ามันเป็นหนทางเดียวนะทุกคน มันหนาวแท้หนาวว่า ถ้าไผที่นอนตุ้มผ้าห่มอยู่ก็คือสิบ่เข้าใจความรู้สึก ประมาณแบบว่าเย็นเยือกๆ เข้ากระดูกหั้นนะทุกคน บ่ได้ดังฟืนดังไฟใส่ก็อายฮ้อน ถืกแน่ก็มีแฮง ปกติเขาสิว่าอาบน้ำแล้วมีแฮงเนาะ อันนี้คือผิงไฟแล้วมีแฮง จักผิงส่ำใดทุกคนเอ้ย จนสิไหม้ฮอดเสื้อเจ้าของ โอบเอาความอุ่นให้มันเต็มที่ว่าซั่น อีพ่อลาวว่าหั้นนะ บ่ต้องห่วงเด้อค่ะ เรื่องไฟไหม้สวนยาง บ่มีไหม้แน่นอน เพราะว่าเฮาดับไฟก่อน พอไฟมันมอดแล้วเฮาก็จั่งไปกรีด บ่ได้กรีดไปไกลดอก ก็กรีดแถวๆ กองไฟหั้นแหละ ค่อยขยับไปเทื่อละเล็กเทื่อละน้อย ทุกคน มันหนาว มันบ่ไหวอีหลีเด้